ఏ ఫెస్టివల్ అయినా స్వీట్ లేకుండా కంప్లీట్ అవ్వదు కదా. అందుకోసం ఎక్కువ టైం కూడా స్పెండ్ చేయకుండా సింపుల్ పర్ఫెక్ట్ నాన్ స్టిక్కీ అలాగే 10 మినిట్స్లో అయిపోయే క్విక్ రెసిపీ టెంపుల్ స్టైల్ రవ కేసరి. మంచి అరోమేటిక్గా ఉంటుంది. ఎవరైనా సింపుల్గా చేసుకోవచ్చు. ఏదైనా స్వీట్ తినాలి అనిపిస్తే ఎక్కువ టైం కూడా లేనప్పుడు ఈ స్వీట్ చేసుకొని తినండి. చాలా టేస్టీగా కూడా ఉంటుంది. హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే ఒక లైక్ అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. ప్రాసెస్లోకి వెళ్ళిపోతే ఫస్ట్ ప్యాన్ పెట్టుకొని ప్యాన్లో కొద్దిగా గీ వేసుకోండి. మీరు 1 గ్లాస్ వరకు రవ తీసుకుంటే 1/2 గ్లాస్ వరకు నెయ్యి అయితే పడుతుంది. అప్పుడైతేనే స్వీట్ అతుక్కోకుండా మంచి సాఫ్ట్ టెక్స్చర్లో వస్తుంది. గీ యాడ్ చేసుకొని గీలో డ్రై ఫ్రూట్స్ యాడ్ చేసుకోండి. మీకు నచ్చిన డ్రై ఫ్రూట్స్ యాడ్ చేసుకోవచ్చు. నేనైతే కాజు ఇంకా కిస్మిస్ యాడ్ చేస్తున్నా. గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేపుకొని వాటిని సైడ్కి తీసుకొని పెట్టుకోండి. అదే ప్యాన్లో మనం 1 గ్లాస్ వరకు రవ తీసుకున్నాం కదా, అది యాడ్ చేసుకొని ఫ్రై చేసుకొని గోల్డెన్ బ్రౌన్ వచ్చే వరకు ఫ్రై చేసుకోండి. లో ఫ్లేమ్లో పెట్టుకోండి, లేకపోతే మాడిపోతుంది. ఇంకో స్టవ్ మీద ప్యాన్ పెట్టుకొని ప్యాన్లో 1 గ్లాస్ ఆఫ్ రవ్వకి 4 గ్లాసెస్ ఆఫ్ వాటర్ అయితే యాడ్ చేసుకొని, నేనైతే ఎల్లో కలర్ ఫుడ్ కలర్ వేస్తున్నాను. కంప్లీట్గా ఆప్షనల్, మీకు నచ్చితే వేసుకోండి. అలాగే ఇలాచీ పౌడర్ కూడా వేస్తున్నాను మంచి ఫ్లేవర్ కోసం. ఇప్పుడు వాటర్ బాగా బాయిల్ అయ్యాక ఫ్రై చేసుకుని పెట్టుకున్నాం కదా రవ్వ, అందులో యాడ్ చేసుకొని ఒక 2 to 3 మినిట్స్ పడుతుంది ఆ దగ్గర పడడానికి. ఇలాగా ఇంకా అలాగే లాస్ట్లోనే షుగర్ కూడా యాడ్ చేసుకొని మళ్ళీ నెయ్యి కూడా యాడ్ చేసుకుంటున్నాం. ఒక 3 to 4 టేబుల్ స్పూన్స్ వరకు మనం ఫ్రై చేసి పక్కన పెట్టుకున్న డ్రై ఫ్రూట్స్ని కూడా యాడ్ చేసుకొని స్టవ్ ఆఫ్ చేసుకోండి. చూసారా ఇలాగా దగ్గర పడ్డాక ఎంత సాఫ్ట్గా ఉందో, గట్టి పడకుండా. ఇదైతే నేను దేవుడి కోసం నైవేద్యంగా ప్రిపేర్ చేశాను. మీరు కూడా ఎప్పుడైనా ట్రై చేసి ఎలా వచ్చిందో నాకైతే కామెంట్ చేయడం అస్సలకే మర్చిపోవద్దు. చాలా సింపుల్గా అయిపోతుంది. స్వీట్నెస్ మరీ ఎక్కువ అవ్వదు, తక్కువ అవ్వదు, కరెక్ట్గా ఉంటుంది. అలాగే నెక్స్ట్ ఏ రెసిపీ కావాలో కూడా కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సపోర్ట్. బాయ్ బాయ్.